소품급 초강력 바람을 자랑하는 이건 전세계 1위 지스라이프의 미니 선풍기인데요. 다른 선풍기와 풍속 테스트를 해보니 17m/s로 무려 3배나 강력하죠. 풍속은 1단부터 2단까지 조절할 수 있는데 노즐이 다양해서 키보드 충전은 물론 화장실의 물기도 한방에 날릴 수 있고 비치볼의 바람도 순식간에 넣을 수 있죠. 또 25시간 사용할 수 있는 대용량 배터리로 보조 배터리로도 쓸 수 있는데 밝기 조절 가능한 LED가 있어 캠핑용으로도 딱이겠죠. 머리카락이 방지는 물론 안전 스위치도 있어서 아이들이 사용해도 안전한 꿀템.